ธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านสาธุชน ผู้เปิดวิทยุฮับ ฟังวันนี้ ได้กระตำป้ำเป็งมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย อันมีพระบรมธาตุเจ้าดอยสุเทพจังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัยจังหวัดลำปูน พระธาตุเจ้าลำปางหลวงจังหวัดลำปาง พระธาตุเจ้าจ้อแฮจังหวัดเมืองแป้ พระธาตุเจ้าดอยตุงจังหวัดเจียงฮาย พระธาตุเจ้าพระพุทธรูปเจ้าต๋นหลวงจังหวัดพะเยา พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ จงได้มาปกปักฮักษา ต้านสาธุชน ผู้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน หื้อได้มีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว กับก๋านกับงาน กับก๋านเดินต้าเดินตาง ก๋านขับรถขับลา ก๋านทำมาค้าขายสืบต่อไป พร้อมใจ๋กั๋นประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมแล้วเน่อ ป้อออกแม่ออก ปี้ป้าน้าอา ลูกเต้าหลานเหลน มาแถมแล้ว กู้เจ๊าจะได้ยินเสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงตี้นอน มาเถิงบ้าน มาเถิงในมุ้งในสุด มาเถิงในครัวไฟ มาเถิงในห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงในไฮ่ในสวน มาเถิงกาดเถิงลี มาเถิงกู้ตี้กู้ตาง สล็อกออกแอก ตี้ปี้น้องตังหลายปากั๋นเปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊านี้ มาแถมแล้ว หื้อความอุ่นหนาฝาคั่ง หื้อความอุ่นอกอุ่นใจ๋ กับปี้ป้าน้าอาศรัทธานาบุญตังหลาย เป๋นตี้น่าดีใจ๋ภูมิใจ๋ ตี้ต้านตังหลายบ่ละ บ่ขว้าง สถานีวิทยุ FM 90.75 ของมูลนิธิวัดโสภณาราม บ่ละเสียยังสถานีวิทยุท้องถิ่น FM 96 เปิดละไว้ก็มี เปื้อตื่นขึ้นมาจะได้ฟังน้ำธรรมกำสอน ก๋านฟังธรรมเมื่อเจ๊านี้ บ่จ๋ำเป๋นจะต้องมีเก้าอี้ มีโต๊ะ มีตั่งตี้นั่ง เสื่อสาด ขันดอกขันไม้ แต่งตั๋วสีขาว เตี่ยวขาว เสื้อขาว สิ้นขาว เสื้อขาว ฟังอย่างสบายสบาย เพราะก๋านฟังธรรมอย่างสบายต๋ามกาลเวลานี้เป๋นมงคล จะนั่งอยู่ก็ได้ นอนอยู่ก็ได้ ล้างถ้วยอยู่ก็ได้ ซักผ้าอยู่ก็ได้ ก่ำลังนึ่งข้าวอยู่ก็ได้ ปรุงอาหาร ต๋ำน้ำพริกน้ำพงอยู่ก็ได้ ได้อย่างสบายสบาย แต่ขอย้ำหน้อยนึ่ง ขอหื้อพยายามฟังมันติดต่อกั๋น เพราะว่าบางกำนั้น คนถามมาว่า ตะกี้ว่าเจื้อใดก่อ ย้อนมาแถม เพราะว่าฟังบ่ชัดบ่ถี่ เอาใจ๋จดจ่อในก๋านฟัง จะเข้าใจ๋ชัดเจนดี ดังได้กล่าวไว้ว่า อาหารก๋านกิ๋น ตี้เฮาดื่มเข้าไป ใจ๊เข้าไปเป๋นอาหารบำรุงตางร่างก๋าย ความฮู้ ต่างๆ ตี้เฮาไปศึกษาเล่าเรียนมา เป๋นอาหารบำรุงตางสมอง สมองก็จะต้องมีความฮู้ความเข้าใจ๋ เปื้อเอาประกอบกิจกรรมงานของตั๋วเอง ประกอบอาชีพโดยมันสมอง โดยก๋ายก็มี ก๋านทำไฮ่ไถ่สวน ก๋านขับรถขับราก็โดยก๋าย อาหารก็มีถมเถไป ตางมันสมองก็มีวิทยุหื้อฟัง มีทีวีหื้อผ่อ มีหนังสือพิมพ์หื้ออ่าน หรือไปศึกษาเล่าเรียนจากผู้ฮู้ตังหลาย เสี้ยงเงินพ่อง บ่เสี้ยงเงินพ่อง เปื้อได้ความฮู้ เป๋นต้นว่า แกะสลักกา แป๋งโต๊ะแป๋งตั่งกา หยิบผ้าหยิบครัวนี่กา ก๋านของแม่ย่าแม่ญิง จะต้องเฮียนตังนั้น ถ้าบ่เฮียนนี่บ่ฮู้ ไม่ดูไม่เห็น ไม่ทำไม่เป๋น เปื้อจะเอาความฮู้มาใส่มันสมอง แต่ว่าตางจิตใจ๋ข้อตี้สามนี่คือก๋าย มันสมองและจิตใจ๋ ก็จ๋ำเป๋นจะต้องเฮียนเหียก่อน จะทำหื้อจิตใจ๋ของคนเฮานี่ ได้ฮับข้อมูลตี้แต๊จริง จะได้ดำเนินชีวิตไปต๋ามธรรมชาติ ถ้าเฮาบ่ศึกษาเล่าเรียนเหียก่อน เฮาปฏิบัติไปผิดๆ ถูกๆ ในพุทธภาษิตบอกว่า กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง บุคคลทำดีได้ดี ทำชั่วได้ชั่ว บางคนก็บ่เข้าใจ๋ เพราะทำความดีมาแล้ว เปื้อหวังหื้อคนอื่นหัน หื้อคนอื่นยกย่องสรรเสริญ บางทีก็บ่ได้ดี เพราะอะหยัง เพราะทำดีบ่ถูกตี้ บ่ถูกต้อง จะเลี้ยงหมูก็บ่เข้าใจ๋ในเรื่องของหมู เลี้ยงไก่บ่ฮู้เรื่องของไก่ ก็เลยเอามาเลี้ยงไปเลย ตี้สุดมาก็เลี้ยงบ่ใหญ่บ่โตสักตั๋ว เพราะบ่มีความฮู้ ก๋านปฏิบัติธรรมหื้อได้ความดีก็อย่างเดียวกั๋น เมื่อเจ๊าหลายสถานีวิทยุเน่อ มีต้านพระครู ต้านมหา ต้านด็อกเตอร์ ครูบาอาจ๋ารย์ได้ออกอากาศวิทยุเมื่อเจ๊า สุดแล้วแต่ใผจะฟังของใผ เป๋นอาหารตางจิตตางใจ๋ตังนั้น ถ้าขาดอาหารตางจิตตางใจ๋ อยู่ก็บ่ม่วน เยียะหยังก็บ่ถูกต้อง ทำมาก๊าขายก็บ่ร่ำบ่รวยเหมือนเปิ้น เพราะขาดศีลขาดธรรมนั่นเอง ขอขอบคุณต้านผู้ฟังตังหลาย ตลอดเถิงพระเจ้าพระสงฆ์ ต๋ามวัดต๋ามวาต่างๆ เปิดเครื่องกระจายเสียง เสียงต๋ามสาย เมื่อเจ๊า 6 โมงเถิง 7 โมง หื้อปี้น้องสิบซาวจาวบ้านได้ฟังธรรมะ บางทีเฮาทำมาจ๋นปอเกิ่งคนก๋างคนแล้ว บ่หันได้ดีสักเตื้อ เพราะว่าได้ข้อมูลตี้บ่ถูกเอาไปทำ จึงเป๋นเหตุหื้อเฮาบ่ได้ดิบได้ดีเหมือนเปิ้นเหมือนต้าน ถ้ามันถูกคอกมันกำเดียวมันก็ได้ดีแล้ว กำว่าดีนี่บ่ได้หมายความว่าเป๋นคนร่ำรวยมั่งมีศรีสุข มียศถาบรรดาศักดิ์ ในตี้นี้บ่ได้หมายความว่าเจื้อนั้น กำว่าดีนี่หมายความว่าในบ้านในจองในหอในเฮือนบ่เดือดร้อน อยู่อย่างสบายอกสบายใจ๋ ไปตี้ไหนมาตี้ไหนคนต้อนฮับขับสู้ ยินดียินบาน ถือว่าเป๋นสิ่งมงคลเข้าบ้านเข้าจอง อันนี้เฮาว่าเป๋นคนดีละ อย่าไปกึ๊ดว่าคนมั่งมีสีสุข ตี้เขาว่าผู้ดีผู้ดีนั้นเป๋นคนดียังบ่เตื้อเตื้อ คนตี้มีความฮู้มากมายก่ายกอง เป๋นเจ้าคนนายคน เป๋นผู้ดี ต๋ามหลักของพระพุทธศาสนาแล้วยังบ่ใจ้ว่าเป๋นคนดีเตื้อ คนดีนั้นก็คือคนซื่อสัตย์สุจริต บ่เป๋นพิษเป๋นภัยกับสังคม บ่เป๋นพิษเป๋นภัยกับใผ คนดีอันนั้นคือหมายเถิงคนดี เป๋นผัวก็เมียฮัก เป๋นเมียก็เมียฮัก บ่ถ้าว่าจะต้องเป๋นผู้หลักผู้ใหญ่ แค่เป๋นผัวกั๋นเมียกั๋นเต้าอั้น ดีต่อกั๋นก็จื้อว่าเป๋นคนดีได้แล้ว บ่ต้องมีทรัพย์สมบัติมหาศาล ก็เป๋นคนดีได้แล้ว ดีของสังคม เฮาจะเปรียบไปนี้ ในโลกของเฮานี่เปรียบเหมือนกับรถยนต์ รถยนต์นี้จะต้องประกอบด้วยอะไหล่ต่างๆ ในหัวรถ และเครื่องของรถ ถ้าอันใดมันก็ดีไปเหียหมดแล้ว ก๋านใจ๊งานมันก็คล่องขึ้น น้ำมันก็มี ตึงน้ำมันเกียร์ ตึงน้ำมันเชื้อเพลิง ตึงน้ำมันเครื่อง อะไหล่ทุกตั๋วทำงานต๋ามหน้าตี้ของมัน จะเอามันไปไหนมันก็ไป ปาเฮาไปจ๋นได้จ๋นเป๋น ถ้ามันเสียหั้นเสียนี่นิดๆ หน่อยๆ เฮาบ่ซ่อมบ่แซมมัน มันก็ปาเฮาไปบ่เถิงตี้เถิงตาง เพราะมันจะหลุดจะเสียจะหาย อุปมานี่หมายความว่าถ้าคนเฮาทุกคน ว่าก็นอนสอนก็ง่าย อันใดตี้มันดีๆ ก็จ้วยเหลือกั๋น โลกเฮานี่น่าอยู่ มีความสุข อันตี้มันขลุกขลักเถิงวันนี้ เพราะเหตุว่าอะไหล่ อะไหล่บางชิ้น มันบ่ดี มันจึงขลุกขลักกั๋น เป๋นเหยื่อของสื่อมวลชน เป๋นเหยื่อของหนังสือพิมพ์ เป๋นเหยื่อของนักข่าว เป๋นเหยื่อของผู้สืบข่าวต่างๆ เอาไปลงแล้วเขียนหนังสือกา ออกข่าวกา อ่านหื้อคนได้ฟังเป๋นเหยื่อของเขา เพราะว่าสิ่งใดสิ่งนึ่งมันบ่ดี ดังตี้เฮาจ้างได้ยินข่าวหนังสือพิมพ์ มีคนเอาไปอ่าน อ่านแล้ววิพากษ์วิจารณ์ในหนังสือพิมพ์ เพราะว่าอะไหล่บางส่วนมันบ่ดี ของดีๆ นี่บ่ล่ำเขียนหื้อใผอ่าน เอาของบ่ดีนี่เขียนหื้อคนอ่าน มันเป๋นยาเสพติดไปเหียแล้ว ตุ๊เจ้า กูเจ้า ตุ๊ลุงมาออกอากาศนี้ เปื้อใค่หื้ออะไหล่เฮา คือคนเฮาเนี่ย เป๋นคนดีกับกั๋น ไปฮับจ้างเปิ้นก็ซื่อสัตย์สุจริตต่อเปิ้น เป๋นนายจ้างก็บ่ข่มขู่ข่มเหงเต็งแป๊ลูกจ้างเต้าใด เป๋นหัวหน้าดี เป๋นลูกน้องดี เปิ้งปะอาศัยกั๋น บ่คอยรังเกียจเดียดฉัน บ่คอยกลั่นคอยแกล้งกั๋น ตี้เปิ้นว่าถูลู่ถูกังกั๋นไปแล้วเป๋นวันเป๋นวัน ผัวว่ามาเมียก็ออเออเออห่อหมก เมียว่ามาเมียก็เออออห่อหมก จ้วยกั๋นกึ๊ด จ้วยกั๋นทำ จ้วยกั๋นหา ตี้เฮาเดือดร้อนตึงวันตึงวันนี้ก็เดือดร้อนเพราะคนบ่ดี เป๋นพิษเป๋นภัยต่อมารสังคม เมื่อตะวานี้ มีลูกศิษย์ของตุ๊ลุงจากจังหวัดแพร่ เล่าหื้อฟังว่า จังหวัดแป้ จังหวัดน่านนี้ จังหวัดอุตรดิตถ์นี้ เดือดร้อนกับคนหมู่นึ่ง เมื่อวันมาเซาะขายหวยต๋ามบ้านต๋ามจอง ดูลาดเลา เมื่อคืนมากลับเป๋นขโมย เซาะลักเซาะจกของเปิ้น เสียผู้เสียคนไปจ๊าดนัก เสียทรัพย์สมบัติไปจ๊าดนักละ เมื่อลูนนี้ เจ้าของบ้านฮู้เรื่อง เอาปืนเข้ายิงต๋าย เพราะว่าเข้าบ้านเปิ้นเวลาวิกาล เมื่อค่ำเมื่อคืน แล้วก็ของก๋างตี้ลักมาก็ได้ตวย มาก๊าอันนั้นขายอันนี้ สะปะสะปืนต่างบ้านต่างจอง มาผ่อตางหนีตางไล่ อย่างอี้ก็มี ก่ำลังเดือดร้อน เดือดร้อนกับคนชั่วตังนั้น เฮาอยู่กับกั๋นมาแต่เจ้นเอาะเจ้นอ่อนแล้ว เจ้นเมาะเจ้นหม่อนแล้ว บ่มีหยังเดือดร้อน มาขวางกับคนบ่ดี ตังเฮาก็เดือดร้อนเหมือนกั๋น ขโมยงัด ขโมยแงะต๋ามบ้านต๋ามจอง เซาะลักเซาะจก บ่ว่าของนั้นจะเป๋นของส่วนรวมกาส่วนตั๋วกา เอาหมด แม้แต่ตะแกรงตึดห้องน้ำนี่ก็ขนไปขาย ก๊อกน้ำตี้เป๋นทองเหลืองนี่ ไปลักเอาเปิ้นไปขาย ลาบ่าลา หม้อมิเตอร์ก็เอา ฮัลโหล ฮัลโหล เออ ขัดจังหวะ ขอป้อออกแม่ออก เปิ้นขออัดขอร้องกับหมู่เฮาตังหลาย ตี้ออกอากาศบ่ว่าเวลาใด บ่หื้อฮับโทรศัพท์หน้าไมค์ เฮาก็เป๋นคนว่าง่ายสอนง่าย ดีแล้วตี้บ่โทรมา ก่ำลังเล่าเรื่องต่างๆ มันขัดจังหวะกั๋น ขอขอบคุณกับปี้น้องตังหลายเน่อ ระยะนี้อดใจ๋เอาก่อน เปิ้นเขียนหนังสือมาตึง 20 กว่าข้อ อันนั้นก็บ่หื้อลง อันนั้นก็บ่หื้อลง อู้ก๋านบ้านก๋านเมืองก็บ่หื้ออู้ โทรหน้าไมค์มาว่าไปแล้ว มันผิดไปแล้ว ยุ่ง ขอขอบคุณกับปี้น้องตังหลายเน่อ ใค่อู้ตวย มาอู้กับหลังไมค์ปู้นก็ได้ เออ เสียหายกับคนบ่ดี คนดีอยู่อย่างเฮาอยู่ต่างๆ นี่มีความสุขบานหวานใจ๋ บ่เดือดร้อน เพราะฉะนั้นคนดีนี่ต้องมีศีลมีธรรม ศีลเครื่องฮักษากาย ปากใจ๋หื้อเรียบร้อย ธรรมะเป๋นกำสั่งกำสอน เมื่อตะวาวันซืนตุ๊ลุงนำเอาเรื่องศีลมาเปรียบเทียบ อุปมาศีล 5 ศีล 10 มาเปรียบเทียบกับดังนี้ ผู้ใดปฏิบัติอยู่ในศีลแล้วจะมีความสุข บ่เดือดร้อน บ่เป๋นพิษเป๋นภัยของสังคม ศีลเป๋นก๋ำลังหาตี้เปรียบบ่ได้ ศีลเป๋นอาวุธตี้สำคัญสูงสุด ป้องกั๋นอันตราย ศีลเป๋นอาภรณ์อันประเสริฐสุด เครื่องประดับประดา คนใดมีศีลแล้ว อยู่ตี้ไหนไก๋แสนไก๋ก็มีคนไปหา เอาคนเอาเงินเอาทองไปจ้วย จะทำอะหยังก็ดี แล้วก็อันสุดท้ายว่าศีลเป๋นเกราะป้องกั๋นตี้น่าอัศจรรย์ คนใดประกอบด้วยศีลอันประเสริฐนี้ จะเป๋นเกราะป้องกั๋นตั๋ว บ่หื้อได้ฮับอันตรายอย่างต่างๆ เพราะอานิสงส์ของศีลนี้มีมากมายก่ายกอง มีแต่คนยกย่องสรรเสริญ ป้อออกแม่ออกจะหันว่าเปิ้นเลือกคนเป๋นหัวหน้าคนนี่ เลือกเอาคนดีๆ บ่ใจ้สุ่มสี่สุ่มห้าเลือกเอาไป มีหลายคนเข้าใจ๋ผิด เลือกเอาหมู่เอาคณะ เอาปี้เอาน้องของตั๋วไปเองไป เช่น ไปเป๋นผู้ใหญ่บ้านกา เป๋นก๋ำนันนี่กา เอาหมู่มากลากไป เ ป๋น อบต. นี่กา เป๋นอะหยังเนี่ย ตี้เปิ้นแต่งตั้งกั๋น เปิ้นเลือกเอาคนตี้มีศีลมีธรรม คนฮ้ายคนขาด คนตี้เป๋นพิษเป๋นภัยต่อสังคม เปิ้นบ่เอาไป รวยปานใดก็จ้าง เปิ้นก็ยังบ่เอาเตื้อ มีความฮู้ มีรูปร่างสมประกอบจาใด เปิ้นก็บ่เอาไปเตื้อ เพราะว่ายังบ่มีศีลเตื้อ ถ้าคนมีศีลนี่จะเป๋นเกราะป้องกั๋นตั๋วอย่างตี้ว่านี่ เปิ้นต้องก๋านคนจานั้น ดูเปิ้นเลือกนายกหว่างแล้วนี่ ใผก็สัมภาษณ์ว่าต้องเป๋นคนเก่ง มีความฮู้ มีความซื่อสัตย์ อันนี้ก็แสดงว่าเป๋นคนมีศีลแล้ว เปิ้นเถิงเลือก หื้อไปบริหารบ้านเมือง แล้วยังมีแถมอยู่ ศีลนี่เปิ้นเปรียบอุปมาศีลอย่างนัยยะตี้สองว่า ศีลเป๋นสะพานตี้มีก๋ำลังมาก สอง ศีลเป๋นกลิ่นหอมชั้นเยี่ยม สาม ศีลเป๋นเครื่องลูบไล้อันประเสริฐ สี่ ศีลเป๋นเหตุหื้อหอมฟุ้งไปทั่วทิศ ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ปอจะเข้าใจ๋ เฮาจึงรณรงค์กั๋นหื้อปากั๋นฮักษาศีล เพราะว่าฮักษาคุณภาพของตั๋วใผตั๋วมัน บ่ว่าพระสงฆ์องค์เจ้า ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ถ้ามีศีลแล้ว ศีลเป๋นสะพานตี้มีก๋ำลังมาก นี่หมายความว่าเจื้อใด ธรรมดาสะพานนี้มันจะข้ามแม่น้ำ บ่าเดี่ยวนี้สะพานบ่ใจ้ข้ามแม่น้ำอย่างเดียว ข้ามถนนตวยแถม ข้ามสิ่งตี้มากั้นขวาง อย่างสี่แยกต่างๆ นี่จะขุดถนนลอด เปื้อบ่หื้อมันยุ่งยากตี้สี่แยก ไปของใผของมัน หมู่บนก็ไปบน หมู่ลุ่มก็ไปลุ่ม แล้วต้องมีก๋ำลังมหาศาล ถ้าบ่อั้น ขัวจะหัก สะพานจะหัก จะเยียะหื้อคนไต่นั้นไต่บ่เถิงตี้เถิงตาง เพราะฉะนั้นต้านว่าคนใดมีศีลเนี่ยเป๋นคนตี้มีก๋ำลังนัก มีหลายหลายตี้ปรากฏในหน้าหนังสือพิมพ์ วิทยุโทรทัศน์ เมื่อหัวทีแต๊ดีตึกสารพัดอย่าง เมินเข้าเมินเข้า เปิ้นฮู้เบื้องหลัง บ่มีศีลไปเหียแล้ว สะพานหักไปเหียแล้ว ลองสังเกตผ่อตี้ผ่านมาใผพ่อง เฮาบ่จ๋ำเป๋นจะต้องเอามาเล่าตี้นี่ เพราะว่าคนฟังมันนัก ถ้าไปโดนใส่ปี้ใผน้องใผได้ยินเข้าใส่ก็จะเดือดร้อน เฮาบ่จ๋ำเป๋นตี้จะต้องออกจื้อออกเสียง ปี้น้องศรัทธานาบุญตังหลายก็ได้ยินอยู่ ฮู้อยู่ เข้าใจ๋อยู่ ว่าคนเหล่านั้นมันมีศีลบ่นัก บ่แข็งแรง บ่ได้เป๋นสะพานอันแข็งแรง ถ้าเป๋นสะพานอันแข็งแรงแต๊ มีศีลแต๊ บ่แกล้งอู้หื้อใผฟัง เอาเรื่องราวต่างๆ มาสู่ผู้คู่คน มันก็ไปฮอดแต๊ บางทีนี่เยียะเหมือนเปิ้น ทำเหมือนเปิ้น เฮียนแบบเปิ้นกู้อย่าง แต่ในจิตในใจ๋บ่มีศีล หวังผลประโยชน์เข้าใส่ตั๋วนักเกินไป ทำหื้อคนหันแล้วมันเบื่อกั๋น พอฮู้เรื่องเบื้องหลังมา เขาแกะเอาเบื้องหลังของตั๋วออก เผยหื้อแก่จาวบ้านจาวเมืองฟัง สะพานก็เลยหักไปเหีย ล่มไปเหีย เยียะหื้อคนบ่ศรัทธาบ่เลื่อมใส นอกไปจากนั้นแล้ว บ่เลื่อมใสตั๋วเองแล้วบ่เลื่อมใสคนอื่นแถม เฮาฮู้ อย่างตี้เขาจังว่า ตุ๊เจ้าบ่าเดี่ยว เป๋นเจื้ออั้นเจื้ออี้ บ่มีมารยาท ความจริงตุ๊เจ้าตี้มีมารยาทตี้ดีก็มี คนตี้เยียะบ่ดีบ่ดัก กลับไปทำหื้อคนดีๆ เสียผู้เสียคนไปจ๊าดนัก เพราะว่าคนเฮาปราศจากศีล ในตางศาสนาจึงจวนเจิญคนตังหลายหื้อมีศีล หื้อมีพระวินัย ศรัทธาก็มีศีลห้าข้อ ตุ๊เจ้าก็มีศีล 227 พยายามปฏิบัติหื้อมันถูกต้องต๋ามหลักศีล แล้วมันจะได้เป๋นสะพานหื้อคนเตียวไปเตียวมามันง่ายขึ้น สะดวกขึ้น บ่ต้องไปออแอกั๋นตี้สี่แยกสามแยก ไปของใผของมัน เป๋นสะพานตวยน่ะ ศีลนี่น่ะ แข็งแรง ทนทาน ใผจะข้ามเมื่อใดก็ข้าม ศีลนี้ปาหื้อคนข้ามป๊นจากโอฆะวัฏสงสาร มุ่งหน้าเข้าไปสู่นิพพาน คือหมายความว่ามีก๋าย มีวาจ๋า มีจิตใจ๋ก็บริสุทธิ์อยู่แล้ว บ่มุ่งหาผลประโยชน์ โปร่งใส ไร้สารพิษ บ่มีมลภาวะ ตี้ป้อออกแม่ออกจั่งหันว่าต๋นบุญ เกิดตี้หั้นตี้นี่ มีพฤติกรรมต่างๆ อยู่ไปอยู่ไปพฤติกรรมแสดงออกมาแล้ว บ่มั่นคงถาวรสักเต้าใด เพราะมุ่งหาผลประโยชน์ มุ่งหาโลกิยสมบัติ บ่มุ่งหาโลกุตระสมบัติ มุ่งจะเอาเงินเอาทองเปื้อประโยชน์ส่วนตั๋วอย่างเดียว เพราะฉะนั้นเปิ้นจึงบอกว่าศีลนี่เป๋นสะพานตี้มีก๋ำลังอันมาก คนใดมีศีล ดังตี้เฮาเกยได้ฮู้กั๋นว่า ครูบาอาจ๋ารย์พระสงฆ์พระเจ้าต๋ายไปเผากู้ปี๋กู้ปี๋ ก็บ่มีใผค้นคิด เอามาอู้เหมือนกับครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยนี่เป๋นคนมีศีล มีก๋ำลังมาก ว่าใดเป๋นนั้น ต้องก๋านอันใดคนก็จ้วยเหลือกู้อย่าง อันนี้จึงเป๋นก๋ำลัง ป้อออกแม่ออกอยู่ตางบ้านก็ตางจองก็เช่นเดียวกั๋น ขอหื้อปากั๋นมีศีลนักๆ จะเป๋นก๋ำลังอันยิ่งใหญ่ ปาครอบครัวเฮาเดี่ยวไว้ จากความตุ๊กข์ความยาก ความวุ่นวายต่างๆ เข้าไปเถิงจุดหมายป๋ายตางได้ เพราะเป๋นสะพานหื้อความสะดวกสบายกับคน เก่งอกเก่งใจ๋คน มีศีลตวย มีจริยธรรมตวย ก็จวนกั๋นปากั๋นฮักษาศีลไว้ ศีลเป๋นนามธรรม จื้อของศีล กำว่าศีลแปลว่า เย็น แปลว่าปกติ ศีลแปลว่าเครื่องฮักษากายวาจ๋าใจ๋หื้อสะอาดหื้อเรียบร้อย อันนี้เรียกว่าศีลเป๋นก๋ำลังมหาศาล เป๋นสะพานอันยิ่งใหญ่ ทอดไปหื้อคนได้ข้ามต่อกั๋น ถ้าตี้ใดบ่มีศีลแล้ว มันจะเป๋นสะพานมั่นคงบ่ได้ คบกั๋นไปบ่กี่วันกี่เดือนก็หักหลังกั๋น แบ่งทรัพย์บ่เต้ากั๋น เอาเปรียบกับหมู่กับคณะ ก๊าขายสินค้าปรับขึ้นปรับขึ้นจ๋นบ่มีใผคบหาสมาคม นำมาฝากปี้น้องตังหลายเน่อ ลุกก่อนเน่อ ปี้น้องตังหลาย ฟังตวยหลับตวย ใผว่าสักเตื้อ เอามาเสนอหื้อปี้น้องตังหลายได้ฟัง จะดีบ่ดีนั้นเป๋นเรื่องส่วนตั๋วแถมกำ ถ้าหันดีหันชอบตวย เออ มันเป๋นไปอย่างอี้ คนมีศีลจะเป๋นอย่างอี้ นึกว่าใผบ่ฮู้ ถ้าคนมีศีลจะบ่เยียะ คนตี้บ่มีศีลนี่เขาทำไป นึกว่าใผบ่ฮู้ นัตถิโลเก ละโหนามะ จื้อว่าที่ลับไม่มีในโลก อันนี้เป๋นข้อตี้นึ่ง ศีลนัยยะตี้สอง ข้อเปรียบเทียบ ข้อตี้สองว่าศีลเป๋นกลิ่นหอมชั้นเยี่ยม กำว่าหอมตั๋วนี้บ่ได้ดมด้วยหูดัง มันหอมในจิตในใจ๋ปู๊น ไปผ่อดาราก็ดี นักกีฬาก็ดี ตี้เก่งกล้าสามารถจ๋นได้แชมป์โลก ถ้ามีพฤติกรรมตี้บ่มีศีล เขาตึงค้นคิดเอาจ๋นได้ ไปควงกับหมอนั้น ควงกับหมอนี้ ไปกิ๋นข้าวกับหมอนั้นหมอนี้ เป๋นนักมวยก็ล้มมวย เอาสตางค์ ความเจื้อความเลื่อมใสหายไปจากคนไปเหียแล้ว บ่มีใผศรัทธา บ่มีใผเลื่อมใสแล้ว หนังสือพิมพ์ก็ลงประณาม ดาราบ่มีศีล นักก๋านเมืองบ่มีศีล แล้วก็นักกีฬาบ่มีศีล ตัดก๋ำลังออกไปเหียจัดนัก บ่มีใผเคารพนับถือ บ่ศรัทธา บ่เลื่อมใส แต่ก่อนนี้หอมเหมือนข้าว เหมือนข้าว บ่หอมไปเหียแล้ว เตื้อเฮาก็เป๋นดีเสียดาย แม้แต่พระสงฆ์พระเจ้าของเฮาก็เช่นเดียวกั๋น ถ้ามีศีลมีธรรม คณะมีศีลมีธรรมนี่ คนเคารพสักการะปู๋จา มีหอมไปต๋อมอยู่ตลอดเวลา จะหันอย่างปัจจุบันเนี่ย หลวงพ่อคูณ อันนี้ยกตั๋วอย่างมาเรื่องเดียวบ่ดาย เป๋นเจ็บเป๋นอยู่หั้นแล้ว เยียะหยังก็บ่สะดวก อู้ก็บ่ถูกบ่เถือละ คนก็ยังไปต๋อมเปิ้นเพราะความหอม ได้เงินแล้วบ่เอาไปตี้ไหน สร้างวัดสร้างวา จ้วยเหลือสังคม ใผมาขอหยังก็หื้อ แป๋งวิทยาลัยไว้หื้อละเอกละอ่อนเฮียนหนังสือ จ๋นป้อเฒ่าป้อแก่อยู่แล้ว ไปไหนมาไหนก็ยาก คนก็ยังไปต๋อมอยู่ ไปตวยไหว้ตวยสาสักการะปู๋จาอยู่ เพราะว่ามีศีล มีกลิ่นหอม ถ้าเปิ้นหวังประโยชน์ส่วนตั๋วเหียแล้ว ใผก็บ่ใค่ไปใก้ไปก๋าย ไปเป๋นบางครั้งบางคราวเมื่อมีก๋านมีงาน ปี้น้องตังหลาย ก็อย่างเดียวกั๋นเนี่ย บ้านจองของเฮา มีกลิ่นหอม เปิ้นก็อวดก็อ้าง เปิ้นก็เจื้อก็เลื่อมใส ตุ๊เจ้าพระนายอยู่กับวัดกับวา มีกลิ่นหอม จ้วยเหลือสังคม จ้วยเหลือประเทศชาติบ้านเมือง ไปตางใดก็มีคนยกย่องสรรเสริญ บ่าเดี่ยวนี้มันลัดเกินไป จะเป๋นอะหยังก็เป๋น มีสารพิษแปลกปลอมเข้าไปอยู่ตลอดเวลา มันบ่บริสุทธิ์ หอมกำเดียว เมินเข้าเมินเข้าก็มีกลิ่นเหม็นไปเหีย เพราะอาศัยตี้ว่าศีลบ่บริสุทธิ์ตลอด แล้วก่อนนี้มีหนังสือฟ้องกั๋น ระหว่างครูบาเจ้าขาวปี๋กับนักบุญของบ้านเฮาเมืองเฮา นักบุญเปิ้นเขียนหนังสือว่าขอหื้อมันหอมทั่วตลอดไป จะไปหอมใก้ ใก้เปิ้นก็อวด ไก๋เปิ้นก็อวด อันนี้ใจ๊ได้ อันนี้อวดก้าใก้ ไก๋นี่บ่มีใผอวด ใจ๊บ่ได้เตื้อ เฮาจะสังเกตผ่อ เอาว่าเป๋นตุ๊เจ้าบางต๋นนี่เต๊อะ ศรัทธาบ่เต้าใด ใก้ๆ หั้น ศรัทธาตี้ไหนตี้เบาหุ มาทำบุญทำตาน อันนี้จะว่าไปว่ามาก็เพราะเขาหมิ่นเหม็นกลิ่นตั๋วเอง ฮู้สึกตั๋วเองว่ายังเป๋นคนใจ๊บ่ได้เตื้อ บางทีก็ทำหื้อบ้านแตกแยกกั๋นก็มี เพราะว่าคนบริหารบ้านเมืองแตกแยกกั๋น อันครูบาเจ้าตี้ว่าเฮาเนี่ย เปิ้นก็บอกว่าหื้อหอมตึงใก้ หื้อหอมตึงไก๋ จะไปเป๋นดั่งนกยาง นกยางนี่ตั๋วขาวแต๊ แต่ใจ๋ดำ สับกิ๋นปู๋กิ๋นป๋าตึงวัน ปู๋ก๋าป๋ากบเขียดก็นึกว่าเป๋นคนดี ตั๋วขาวแหวะ เปิ้นมีกลอนของเปิ้นบทนึ่ง ศาสนาสองห้องเมินละ ตุ๊ลุงไปอ่านปะเข้าใส่ เปิ้นเขียนว่านกยางขาวเจ้ามายา อยากกิ๋นปลาแกล้งพูดตู่ว่ากูมีศีล มันขาวตังนอก เมินเข้าเมินเข้า มีกลิ่นบ่เหม็น กลิ่นบ่เอาไปแล้ว เพราะฉะนั้นบ่ว่าจะเป๋นคนบ้านคนวัด พยายามฮักษาศีล มีสัจจะวาจา เฮาศึกษามาแล้ว เฮาเฮียนมาแล้ว เฮาก็พยายามปฏิบัติต๋ามตี้เฮาฮ่ำเฮาเฮียนศึกษาได้ยินมา มันตึงหอม อย่างตี้นำไปเสนอหัวแล้ว ขายครัวอยู่บ้านนอกแต๊ๆ ขายเครื่องก่อสร้าง เป๋นปูน เป๋นสังกะสี เป๋นกระเบื้อง ตึงหินตวย ตึงทรายตวย แทนเปิ้นจะไปซื้อในฮั้วในเวียงในห้างสรรพสินค้า บ่ซื้อสักกำ ไปซื้อของคนบ้านนอก เพราะราคามันถูกเหลือเปิ้น บ่าเดี่ยวนี้เปิ้นจะก่อสร้างห้างแป๋งหยัง เปิ้นตึงสืบราคาเหียก่อน ปูนตี้ไหนถูก เหล็กตี้ไหนถูก เปิ้นไปเซาะสืบราคาเหียก่อน ตี้ไหนถูกเอาตี้หั้น มีคุณภาพอย่างเดียวกั๋น ปูนอย่างเดียวกั๋น บางทีก็แปงไป 50 สตางค์กา บาทกา บางทีก็ถูกไปบาทกา 50 สตางค์กา เปิ้นก็ไปเซาะเอาตี้มันถูกๆ เพราะว่ามันนักตุ๊บนัก มอกถุงสองถุงนี่เป๋นหยัง แปงเหลือเปิ้นไป 2 บาทบ่ดาย อันนี้เอาเป๋นร้อยอะ 100 ถุงก็ถูกไปอยู่ 100 บาทละ มันถูกเหลือเปิ้น ตึงมีคนไปเซาะซื้อคนเดียว มีกลิ่นหอม เพราะว่าคนตี้ขายครัวนั้นมันซื่อสัตย์สุจริต มีศีล อี้เต๊อะ อู้กั๋นง่ายๆ ถ้าตี้ใดขายแปงหน้อย กลิ่นเหม็นละ ไปซื้อหั้นตะอั้น ไปซื้อหั้นตะอั้น ตี้บางตี้นี่ โอ้ ราคาเกิ่งกั๋น สมมติว่าเฮาไปซื้อตี้อื่นราคา 3,000 ไปแผวร้านนี้เอา 1,500 เหียแต๊ แทนตี้เฮาจะไปซื้ออันเดียวได้ 3,000 3,000 เฮาซื้อได้สองอันแถมตี้นึ่ง คนก็บุ่นไปซื้อคนเดียว ขายครัวตุ๊เจ้าพระนายก็อย่างเดียวกั๋น ทำไมบางร้านคนหุม บางร้านนี่ตุ๊เจ้าบ่ใค่ไปซื้อ และยังบอกหื้อคนว่าร้านนั้นร้านนี้ใผไปไปเน่อ เพราะอะหยัง เพราะขายแปงเหลือเปิ้น แปงไป 5 บาท 3 บาทบ่ดาย ใผก็บ่ใค่เข้าละ ยังบ่ปออู้บ่ม่วนตวยแถม บ่มีสัมมาคารวะต่อพระสงฆ์พระเจ้า ก็มีแถม สะปะสะปืน เพราะฉะนั้นนี่ศีลจึงเปรียบเหมือนว่าเป๋นกลิ่นหอมชั้นเยี่ยมที่สุด เปิ้นตึงเข้าไปหาคนเดียวเปิ้น บ้านใดเมืองใด ถ้าอยู่อย่างสงบ ไปตี้ไหนบ่มีอันตราย แขกบ้านแขกเมืองไปแอ่ว อย่างตางล้านนาของไทยของเฮาเนี่ย มีของเก่าของแก่หื้อคนหัน แขกบ้านแขกเมืองมา แล้วก็ปะใส่คนตางเหนือนี่มีอัธยาศัยจิตใจ๋ดี อู้ดีอู้ม่วน ต้องก๋านหยังก็ไปส่งเปิ้น คนก็เปิ้นไปอวดคนเดียวเปิ้น มีอัธยาศัยจิตใจ๋ดี ต้อนฮับเปิ้นดี บางบ้านนี่ใค่ไปตึกบ่มีใผไปแล้ว เพราะมีรบราฆ่าฟันกั๋น มีกลิ่นเหม็นไปเหียแล้ว อะหยังก็จัดดีจัดดี บางทีก็ไปปล้นไปจี้นักท่องเที่ยวก็มี เพราะว่าบ่มีศีลนั่นเอง ฟังไปเรื่อยๆ เน่อ ป้อออกแม่ออก บ่ถ้าก้ายถ้าหน่ายตุ๊ลุงเตื้อ นำมาเสนอเป๋นอย่างเป๋นอย่าง ข้อตี้สามว่า ศีลเป๋นเครื่องลูบไล้อันประเสริฐ คือหมายความว่าเป๋นน้ำหอมกา เป๋นแป้งกา ลูบไล้ตาตั๋ว มีกลิ่นหอมอยู่ตลอดเวลา ประเสริฐยิ่งกว่าน้ำอบน้ำหอมตี้เฮาใส่กั๋น ใส่เมื่อเจ๊าเมื่อค่ำมาก็เหม็นละ มีกลิ่นบ่หอมละ ต้องอาบน้ำใส่แถมใหม่ แต่ถ้ามีศีลเนี่ยมันเป๋นเครื่องลูบไล้อันดี มีกลิ่นหอมตลอดเวลา ฟุ้งกระจายไปทั่วบ้านทั่วเมือง จึงใค่รณรงค์กั๋นปากั๋นฮักษาศีล และข้อสุดท้ายของวันนี้ ศีลเป๋นเหตุหื้อหอมฟุ้งไปทั่วทิศทั่วทาง ได้นำมาเสนอหื้อปี้น้องตังหลายฟัง และยังจะได้ปะกั๋นอยู่กู้เจ๊ากู้เจ๊าเน่อ หื้ออยู่ในศีลกิ๋นในธรรมกั๋น อย่างกำโบราณเปิ้นว่า ถ้าเฮาซื่อสัตย์สุจริตด้วยก๋ายด้วยปากด้วยใจ๋ เยียะอะหยังหื้อคนชอบคนติดแล้วก็ มันอยู่ม่วนอยู่งัน อันนี้ก็สุดแล้วแต่จิตใจ๋ของใผของมัน รถก็มีหลายยี่ห้อ แต่ละยี่ห้อก็ดีของใผของมัน ดีเครื่องล่างกา ดีเครื่องบนกา แต่ส่วนมากตี้คนต้องก๋านแต๊ๆ ก็คือรถจั๊นเยี่ยม มันราคามันแปง อันนั้นใผก็ปรารถนา เช่นเดียวกับคนเฮาถ้ามีศีลมีธรรมแล้ว ปลอดสารพิษแล้ว เยียะหยังก็ง่ายตวยกั๋น คนก็อนุโลมปฏิโลมจ้วยเหลือกั๋น ถ้าหวังผลประโยชน์ของตั๋วเองนักเกินไปแล้ว มันจะเป๋นสารพิษ กิ๋นเข้าไปแล้วมีสารพิษ ถ้าทำด้วยความบริสุทธิ์ใจ๋นี่มันบ่มีสารพิษ บ่มีเจือจนหยัง กิ๋นเข้าไปแล้วมันจะเป๋นเครื่องบำรุงร่างก๋ายหมด อันตี้มีสารพิษนั้นมันบ่บำรุงเสี้ยง ยังสงสัยกั๋นอยู่ ปากั๋นสร้างบุญสร้างกุศลสร้างศีลไว้นักเน่อ เอาละเน่อ ป้อออกแม่ออกเจียมตั๋วประนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา ศตา วัสสา จะ อายุ จะ จีวา สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง